แพ้น่ะพาดบ่าคักอีหลีเนาะ โอ้ย สบายดีเนาะ สบายดี โอ้ สบายดีเทื่อสองเทื่อเลยเนาะ สบายดี อ๋อ ในช่วงนี้ โอ้ คักปานหยัง แนวมันอยู่แล้วเนาะ แนวมันอยู่แล้ว เนาะ จบงานแล้วข่อยสิจองตัวนี้แล้วก่อนหมู่เลย ข่อย ตอนนั้นเด้อข่อยเด้อ ตัวเป็นแซงอยู่แล้วข่อย เอาก่อน โอ้ย บ่กล้ามานั่งนะ เอ้ย ต้องเปลี่ยนบ่ เขิน เอาพระอาจารย์ทั้งลูกศิษย์ลูกหาเพิ่นมาครบเบิดสุผู้สุคนแหละพี่น้องเอ้ยเนาะ มาช้าหน่อยนึงมื้อนี้พี่น้องเนาะ แต่ว่าก็ทันได้เริ่มได้หยังหรอกพี่น้องเอ้ย กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสุผู้สุคนเนาะ ยินดีต้อนรับทุกท่านเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้ก็เป็นมื้อฤกษ์งามยามดีพี่น้องเอ้ยเนาะ มื้อขึ้นเฮือนขึ้นซาน ขึ้นเฮือนใหม่ของทางน้องเตี้ยเนาะ ที่ว่าโดนพอสมควรแหละพี่น้องเอ้ยเนาะ แต่ว่ามื้อนี้ก็เพิ่นก็ได้หามื้อหายามขึ้นมื้อนี้ มื้อวันที่ 14 มื้อนี้พี่น้องเอ้ยเนาะ ทางทีมงานลูกศิษย์ลูกหาพระอาจารย์เพิ่นก็มาเป็นที่เรียบร้อยเบิดสู่ผู้สู่คนพี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่าทางทีมงานเฮาก็คือสิมาครบเบิดสู่ผู้สู่คนอยู่ดอกมื้อนี้พี่น้องเอ้ย ฮะ ยังหันมาบ่ โอ้ เอา หลายบ่หลายคนก็ถ้าเบิ่งถ้าชมนำกันเด้อพี่น้องเนาะ ว่าบรรยากาศขึ้นเฮือนของทางน้องเตี้ยสิเป็นจั่งใดพี่น้องเนาะ ไปจ้ะพี่น้องเอ้ย มาฮอดมาถึงแล้วก็เข้าไปติดตามรับชมเบิ่งนำกันเลย ผู้พี่น้องเนาะ แซวๆอยู่ ไป ทางทีมงานเฮา สบายดีบ่าวจิต บ่าวคำ บ่าวสาลี สบายดี บ่าวจิตเพิ่นมาฮอดก่อนหมู่ ไปๆ พี่น้องเอ้ย เข้าไปเบิ่งข้างในบัดนี้ ไปบ่าวคำ โอ้ มีไผนำแน่เข้ามาซอยเวียกซอยงานมื้อนี้ เนาะ สบายดีเด้อพี่น้องเด้อ สบายดี สบายดี ไป ไปพี่น้อง เข้าไปทางในงานบัดนี้ หลายคนอยู่ เตี้ย เข้ามาเบิ่งทางในบัดนี้พี่น้อง อ๋อ ข้าวปุ้นบ่ อ๋อ สบายดีเด้อ โอ้ย ทางไอ้เตี้ย สบายดี เอ้า ลูกสาวอ่ะนะ สบายดี เดี๋ยวไหน เดี๋ยวแล้วมาซาพูด ซาพูด บ่ แล้วก็อย่าแล้ว ขอมาทันแต่ตอนกินเด้อเลย สบายดีเด้อเนาะ ทันตอนกินแล้วดี ไปว่าเช้าไอ้นี่น่ะ ข่อยมาตั้งแต่ตี 4 แล้ว ก็อะไรเนาะ ไม่กลัวเราเสียหน้าว่าเลย ไปถ่ายอยู่ อ๋อ งานเนี่ยข้าวปุ้นตัวนี้เนาะ เดี๋ยวมา นี่เดี๋ยวจะจ่อยเนาะ แช่แข็งไว้เลย เนาะ อันนี้อันนี้ก็แกงเขียวหวานเนาะ เอาไปหวานไทยเนาะ ไทย กาเสียมาเมื่อวานเนาะ นี่เนี่ย ยังบ่ติด เอาแกงเขียวหวานนี่กัน หลายถุงเลยเนาะ หอมเนาะ เต็มที่มื้อนี้เนาะ คิดฮอด เต็มที่ คิดฮอดตอนอยู่ไทยเลย แม่นบ่ อ้าว ก็มาแต่ไทยนั่นนี่กะ มาแต่ไทยนั่น บ้านนะ บ่ค่อยได้กินนะ เนาะ นอกจากว่า เจ้าต้องเรียนสูตรแล้ว นอกจากว่าเป็นงานมีคนเฮ็ด อันนี้น้ำปุ้น คือว่าก็เขียนไว้เบิดเลยเนาะ นี่ของบ่ติ๊กบ่ ใส่ลาบบ่ แม่นๆ ยำมาเลยนี่ แม่นบ่ บ่เลย อันนั้นแม่นอันนั้นพระเจ้าเนาะ นี่เป็นไรลาบเอาบ่ แม่น นี่บ่ เอาลวกไว้เรียบร้อยนี่บ่ ลวกมื้อเช้านี่ แต่ว่า แม่อุตสาห์แพ้น่ะ พาดบ่าคักอีหลีเนาะ โอ้ย สบายดีเนาะ สบายดี โอ้ สบายดีเทื่อสองเทื่อเลยเนาะ สบายดี ในช่วงนี้บ่ได้เข้าไปหา เฮ็ดถ่านอยู่บ่ ยังบ่ได้ ยังบ่ได้เฮ็ดฟืนบ่เดี๋ยวนี้ เฮ็ดแต่ก็ไปลอง ได้บ่เห็ดน่ะ แต่บ่เฮ็ด เฮ็ดได้แต่หน่อไม้ เออ คือเห็นเขาเจ้าคือว่าหาเห็ดหาหยัง แต่บ่เกิดแถวนี้ เออ บ่เกิดแถวอื่น เขาเรียกว่าแถวนี้ยังบ่ได้เกิดดอกว่า สองมื้อไปหาเลาะบ่เห็ดก็บ่มี มีแต่หน่อไม้ บ่มีเนาะ ได้ข้าวแกงอยู่ หน่อไม้พอได้กินอยู่ติ โดย แม่น ยังบ่ติด มาส่งกันไปนี่ยังบ่จักอยู่ ใบบัวผันงามเนาะ ใส่ตัวนี้ก็สวย โอ้ น้องบุญแท้ บุญแท้ มาเบิ่งอยู่บ่กินพี่น้องเอ้ย บักแตงก็รุ่นเป็นคุนี่เนาะ ลูกสาวบ่ โอ้ บักหุ่ง หลานสาวที่ว่าแต่งงาน ตามมันพอดี ลูกสาวนะ โอ้ แต่งงานนี่วางเดียวนี่ นานเนาะ น้องไปสัมภาษณ์อยู่ดิ เห็นอยู่ เห็นว่าท่านมาครบพี่น้องเนาะ โอ้ ทั้งน้องเตี้ย น้องฟอล่า น้องออล่าเนาะ ล้อล่าพี่น้องเอ้ย ฮ้องเสียงดี เบิ่งเทิงก่อน มาเทิงเฮือน เทิงเฮือนบัดนี้ อ๋อ โธ่ คักปานหยัง แนวมันอยู่แล้วเนาะ แนวมันอยู่แล้ว เนาะ จบงานแล้วข่อยสิจองตัวนี้แล้วก่อนหมู่เลย ข่อย ตอนนั้นเด้อข่อยเด้อ ตัวเป็นแช่งอยู่แล้วข่อย เราก็ก่อนไปหน่อยเนาะ โอ้นโอ้นโอ้น ฮะ โอ้นคิดว่าน่ะ เฮ้ย สวยอะ เออ นั่นบ่ เสื่อนอนหมอนมุ้ง เพียบ จักปีเนาะ เอาไต่ขึ้นเลย บ่เป็นไต่เลย บ่ได้ลุกจัง มันเป็นได้ได ว่าไผนี่นั่น เพราะว่า เอา คือบ่งมในใจก็คือว่าบ่เห็นลุกว่ะ เนาะ มีหมูดเว้ย หมูดกดปึ๊บ มันก็หุงเลย คนบ่เคยไต่เนาะ เอา บ่จักเลย อยู่ไส อยู่ในกล่องมันได้ในหมูด ยามันเฮากับแรงๆ อย่างใต้เบิ่ง ไต่น้ำโมงมาใส่ เออ เอา พี่น้องเอ้ย บรรยากาศครึ้มฟ้าครึ้มฝนแหน่จักหน่อยมื้อนี้เนาะ เรียกว่าสิตกบ่จักฝนก็ได้ คักแล้ว เฮือนใหม่พี่แต่เมื่อคืนนี่แหละ เออ อาจารย์เอกเพิ่นก็มาฮอดเรียบร้อยเนาะ เออ อาจารย์เอกมาฮอดแล้ว โอ้ ไวเลยเพิ่นมาเนาะ มาไวอยู่ ได้ว่าไปโรงเรียน ได้ว่าจะไปโรงเรียนก่อน บ่ได้ไป น้องโลล่าเนาะ เออ เพิ่นมาฮอดไวเนาะ เตี้ยก็มานั่ง อ๋อ โอ้ย บ่กล้ามานั่ง เออ เตี้ยบ่ ขิน ทางนั้นก็คักเกียมอยู่พี่น้องเนาะ เนี่ยข้าวปุ้นกับซ้ำนึงเนาะ กินเบิดบ่ จับเป็นตัวหนึ่งเดียว กัดไปทั้ง เอาเพิ่นชุบลาบเองเพิ่นบ่ เออ เพิ่นสิเฮ็ดลาบนะ ให้กินนะ เอาไว้เตียงนี่แหละ ฮะ เบิ่งนี่แหละ ก็คงหลายคน แม่เฮ็ดได้ เนี่ยโกยถังขยะบ่มีบ่เนาะ เนี่ยโกยถังขยะ บ่มี แมงพัด แล้วเดี๋ยวนะหั่น ฝอยเหล็กบ่ได้มีไหม อยากให้เขาถอยนี่ ฝอยเหล็กให้หน่อยวะ แม่ฝอยเหล็กมีบ่ เอาได้ได้ได้ มีน้ำยังไง ก็ฝากมาเซ็ต สบายดีน้องโม เนาะ ก็ยังกะเกียมกันอยู่พี่น้องเอ้ยเนาะ ยังบ่ทันได้ฮอดเวลาชั่วโมงเนาะ เพิ่นก็ยัง ถือว่าเพิ่นก็ซอยฟักซอยหญ้าก็ถือว่าเรียบร้อยแล้ว มีแต่ทางอ้ายเพิ่นก็สิชุบลาบเนาะ ชุบลาบ ถือว่าเพิ่นชุบเองเลย นี่ เนาะ มาติดตามกันตอนต่อไปพี่น้องเอ้ย สำหรับคลิปนี้ทางบ้องก็สิได้ขอตัวจบคลิปอันนี้ก่อน ติดตามกันตอนเพิ่นขึ้นเฮือนขึ้นซานพุ้นแหละพี่น้องเอ้ยเนาะ มาครบกันแล้ว บรรยากาศกะ คนกะบ่หลายปานใดพี่น้องเอ้ยเนาะ มีแต่ทีมงานเพิ่นเนาะ ทีมงานทางพระอาจารย์ โอเค สำหรับคลิปนี้ทางบ่าวเผยขอตัวจบคลิปแล้วพี่น้องเนาะ ติดตามตอนต่อไปเด้อพ่อแม่พี่น้อง ผิดพลาดประการใดกะกราบขอโทษขออภัย FC พ่อแม่พี่น้องป้าดุงเบิดสุขุสุคนเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดีเด้อพี่น้องเด้อ สบายดี